องค์พญามารว่าข้าตึงบ่กั๋ว ตบอกละใค่หัวใส่เปิ้นแถมครั้ง บ่มีใผสู้ข้าได้สักองค์ พระอุปปาคุณสุภัททามาห้ามกู๋ พญามารอายุได้ 100 ปลายปี๋ อยู่เจ้นสมัยพระพุทธทาสเจ้า เจ้นสมัยเก๊าประวัติมันมีนี่ เจ้าท่านนี้กู๋จะขวัญ จะตี๋งานสูหื้อแตก พญามารนั้นน่ะมันตึงบ่กั๋ว ตบอกใค่หัวงานสูก็จะแตก เพราะน่ะบ่มีคนตี้มาแยก จะขี่หื้อมันแตก บ่หื้อมันน่ะได้ม่วน แต่นะ พระอุปปาคุตก็ไปขอไปจ๋าว่า นี่ดันกาข้าจะขอเหียก่อน ขอร้องดีๆ ถ้าท่านยังบ่ฟัง คงจะใจ๊ก๋ำลังฤทธีกั๋นแล้ว ขอดีๆ แล้วยังบ่กั๋วเนาะ แม่น ท่านก็ขอร้องละบอกไปเตียวๆ เมื่อท่านบ่กั๋วแล้วไปว่าอะหยัง ต๋อนนั้นมหาอุปคุต ท่านก็เลยจะต้องใจ๊ก๋ำลังอันนี้ ปี๋นี้ท่านก็ใจ๊ฤทธี ใจ๊วิธีเสก เสกอะหยังอะ เอาหัวหมาเน่านั้นไปก้องคอ ฟังก่อนหนอว่ามันตึงวิเศษ ท่านก็ใจ๊ต๋ามคาถาเสก หมายเหตุเอาก้องคอของต้าน แถมกำมา ต๋อนนั้นองค์พญามารมันทุรนทุรัง เพราะมันเหม็นขนาด เสกเป๋นหัวหมาเน่าแล้วเอาไปก้องคอ พญามารขอยอบแง มันเหม็น คาถาตี้เปิ้นกำกับไว้นั่นนะ บ่มีใผสามารถเอาออกได้สักคน มันเหม็นเต๋มจองละมันเหม็นนะเต๋มบ้าน ใผจะต่อต้านแล้วก็ตึงบ่มี เดือดร้อนไปเถิงพญาอินทร์นะ อันนั้นต๋ามประวัติมีนะ เจ้าแม่นาเถิงพญาอินทรา ท่านก็ยังบ่เอาออก โอ้ เปิ้นบอกว่านอกจากพระมหาอุปคุตองค์เดียวเท่าอั้นตี้จะเอาออกได้ เพราะว่าเปิ้นน่ะมีนะเวทมนต์ละคาถาจะเอาหัวหมานั้นเอามาออก พญาอินทรานั้นได้มาบอก ข้าตึงเอาออกบ่หื้อได้แน่ๆ โอ้ มันเหม็น แต่นะ พระอุปปาคุตท่านมีเวทมนต์คาถาตี้จะเอาหัวหมาอันนั้นได้ออก